오늘 이 정도는 알고 살자. 콜록콜록 환절기 기침 끝내는 천연 해독제 3가지. 환절기만 되면 왜 이렇게 기관지가 약해지는 걸까요? 아침 저녁으로 커진 일교차와 건조함은 우리의 호흡기를 무방비 상태로 만듭니다. 잦은 기침과 목의 불편함은 우리의 일상을 방해하죠. 하지만 단순한 증상 완화만으로는 부족합니다. 진짜의 답은 몸속 면역력 자체를 튼튼하게 만드는 것입니다. 우리의 폐와 기관지를 지켜줄 수 있는 근본적인 힘이 필요합니다. 고민이시라면 여기 예로부터 전해 내려온 천연의 면역 특효약에 주목하세요. 바로 도라지, 배, 생강입니다. 이 3가지 식품은 환절기 호흡기 관리에 놀라운 시너지를 냅니다. 도라지의 사포닌은 가래를 삭히고 점액분비를 촉진하며 베이루테올린은 기침을 진정시킵니다. 여기에 생강의 강력한 항염증 효과가 더해져 기관지 벽을 튼튼하게 지켜줍니다. 이제 약 대신 천연식품으로 건강을 채우세요. 따뜻하게 섭취하는 것만으로도 올가을 잔기침 없이 활기찬 일상을 되찾을 수 있습니다. 환절기 건강관리 복잡하게 생각하지 마세요. 오늘부터 도라지, 배, 생강. 오늘 도시천사가 생각하는 구절은 논어에 나오는 이독제독입니다. 고통스러운 증상을 그에 맞는 특효약으로 근본적으로 다스려야 한다는 의미를 내포합니다. 좋은 하루 되십시오. 구독과 좋아요 부탁드립니다.